สวัสดีท่านผู้ชม มื้อนี้ผู้ข้าปานคำพาชมมาบริเวณด่านม้าบ้านอ่างได้มื้อนี้ มื้อนี้มาบริเวณด่านม้าบ้านอ่าง ตำบลนาตาล อำเภอเต่างอยได้ มื้อนี้ผู้ข้าปานคำพาชมมาบริเวณด่านม้าแล้วมื้อนี้ นี่คือผู้ด่านม้าบ้านอ่างแล้วนี่ มื้อนี้มีภารกิจมาหาม้าหินพี่น้อง มาหาม้าหินอยู่บริเวณภูบ้านอ่างได้มื้อนี้ แต่ยังบ่เห็น ยังบ่เห็น หม่องนี้คือเป็นสถานที่ภูด่านม้าหรือว่าถ้ำพระถ้ำธิได้หม่องนี้ เขาเจ้ารายงานว่าหม่องนี้สิมีถ้ำพระถ้ำธิได้ ท่านอ่างบอกเล่ามาว่า ไปหม่องนี้สิมีถ้ำถ้ำธิเพิ่นเว้าได้ สิมีถ้ำกลมทางเข้างามว่าซั่น ท่านอ่างบอกกล่าวมาได้ ผู้ข้าปานคำพาชมก็เลยมาบริเวณถ้ำด่านม้าบ้านอ่างหม่องนี้ แต่ว่าด่านม้า ม้าหินนี่ยังบ่เห็น ม้าหินนั้นมันสิมีตัวบักใหญ่ได้ เป็นหินแต่ว่าเป็นภาพคือม้านี่ล่ะ เป็นม้า ม้านอนได้ แต่ว่าตัวบักใหญ่คือม้าคักพี่น้อง ผู้ข้าเห็นสมัยมาเลี้ยงควายสมัยยังน้อยอายุ 13 14 บ่ได้ มื้อนี้ก็เลยอยากมาเอาภาพบรรยากาศในด่านม้าให้เพื่อนๆ ผู้ติดตามได้เบิ่งได้ชมว่า ด่านม้ายังอยู่บ่ ที่มีหินเป็นรูปด่านม้า รูปม้าพี่น้อง รูปม้า รูปม้า แต่มามื้อนี้ยังบ่เห็นได้ บ่เห็นนั่นม้าหินนั่นนะ ผู้ข้าปานคำพาชมก็เลยเอาภาพบรรยากาศในบริเวณภูด่านม้ามาให้เบิ่งมาชมเลย นี่คือเป็นภาพบรรยากาศในภูด่านม้าของแต่บ้านอ่างแหละนี่ นี่แหละคือภูด่านม้าบ้านอ่าง ผู้ข้าปานคำพาชมมื้อนี้เอาภาพบรรยากาศในด่านม้าให้เพื่อนๆ ผู้ติดตามไปเบิ่งได้ชมว่า นี่แหละคือเป็นภูเขาพะลานหินได๋ เลียวทางใดก็จะมีแต่พะลานหินต้นไม้ ว่าง่ายห่อลงก็ได้พี่น้องนี่ บริเวณนี้เป็นพะลานหินได้นี่ ทิวทัศน์สวยงาม บริเวณภูเขาของไทบ้านอ่างนี่ ผู้ข้าปานคำพาชมก็เลยเอาภาพบรรยากาศในบริเวณภูด่านม้ามาให้เบิ่งมาชมได้ นี่คือเป็นภาพของบริเวณภูด่านม้าแหละนี่ เป็นพะลานหิน ต้นดอกฮักหลายได้บริเวณนี้ ต้นดอกฮักสิหลาย เป็นเดิ่นกว้าง เขาเจ้าก็แจ้งมาว่าในด่านม้านะมันสิมีถ้ำถ้ำธิไปทางนี้ได้ ย่างไปนี่สิเห็นถ้ำถ้ำธิ เขาเจ้าบอกมาได้ ผู้ข้ายังบ่ได้ไป แต่มาเลาะเบิ่งม้าหินบริเวณนี้ บริเวณด่านม้านี่ยังบ่เห็นพี่น้องนี่ ม้าหินยังบ่เห็นได้ เห็นแต่อันนี้แหละ ต้นดอกฮักป่านี่หลายบริเวณนี้ เลียวไปทางใดก็เห็นแต่ต้นดอกฮักนี่แหละนี่ อยู่บริเวณด่านม้าหรือว่าถ้ำถ้ำธิ เขาเจ้าว่าเห็นถ้ำถ้ำธินี่ได้ เขาเจ้าแจ้งมาว่าย่างไปนี่สิเห็นถ้ำถ้ำธิบ้านอ่าง เขาเจ้าเว้า ผู้ข้าก็ยังสงสัยอยู่ได้ สิไปเบิ่งอยู่ สักหน่อยนี่ผู้ข้าก็สิย่างไปเบิ่งอยู่ได้ว่า มีอีหลีอยู่บ่ อันถ้ำถ้ำธิน่ะมีอีหลีอยู่บ่ สงสัย สงสัยพี่น้อง เดี๋ยวสิไป เดี๋ยวสิย่างไปเบิ่งอยู่ เจ้าแจ้งมาว่าทางนี้มีถ้ำถ้ำธิบ้านอ่างนะ ถ้ำถ้ำธิในตำนานว่าไง แต่ว่าหม่องนี้ก็คือเป็นที่นี่คือด่านม้า หม่องนี้ด่านม้าไทบ้านอ่าง หม่องเลี้ยงงัวเลี้ยงควายผู้ข้านี่ล่ะ สมัยยังน้อยมาเลี้ยงควายหม่องนี้ได้นี่ มาเลี้ยงควายแล้วก็เห็ดละโงกออกหลายแถวๆ นี่ เห็ดละโงกนี่สิออกหลาย ดอกเหลืองดอกขาวหลายบริเวณนี้ อ่างกบตาโตนอยู่บริเวณนี้ได้นี่ ไปนี่ก็มีอ่างกบตาโตนหรือว่าวังถ้ำ วังถ้ำ ตามลงไปนี่ วังถ้ำเด้ แล้วก็ถ้ำถ้ำธิก็ ถ้ำธินี่เข้าได้หลายถ้ำได้พุ่นน่ะ ถ้ำธิบ้านอ่างนี่เข้าถ้ำได้ทุกถ้ำ แต่ตอนนี้เหลือแต่ตำนานแล้ว ถ้ำธิเพิ่นตุ้ยแล้วพี่น้อง ถ้ำธิบ่ได้อยู่ได้ มื้อนี้ผู้ข้าปานคำพาชมมาเว้าพื้นด่านม้าแล้ว ยาวไปฮอดถ้ำถ้ำธิพี่น้อง ผู้ข้าปานคำพาชมเอาภาพด่านม้ามาให้เบิ่งมาชม นี่ก็คือด่านม้าบ้านอ่างแล้วนี่ ใดๆ ก็ EP หน้าพ้อกันใหม่เด้อพี่น้องเด้อ ขอกล่าวคำว่าสวัสดีไว้พอส่ำนี้ สวัสดีครับ